รรมประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 23 เดือนมิถุนายน พุทธศักราช 2568 ซึ่งตรงกับเดือนเก้าเหนือ เดือนเจ็ดใต้ แรม 13 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้อากาศท้องถิ่น กรมอุตุนิยมวิทยาบอกว่ายังมีฟ้ามีฝนอยู่ ก็ต้องเฝ้าระวังเรื่องฟ้าเรื่องฝน ก๋านเดินต้าเดินตาง จะได้ไปฟ้าวไปฟั่ง เฮาก็ต้องหา เรียกว่าแป๋งใจ๋หากั๋นนะ เดินตาง รถรางตี้ขี่ไปมาจะไปฟ้าวไปฟั่ง หื้อมีสติครอบคลุมอยู่ตลอดเวลา วันนี้เป๋นวันจันทร์ เป๋นวันเริ่มต้นของสัปดาห์ ก๋านศึกษาฮ่ำเฮียนตลอดเถิงสถานก๋านศึกษาตลอดเถิงตี้ทำก๋านราชก๋านทั้งส่วนท้องถิ่น ทั้งส่วนของราชก๋าน ก็มีก๋านทำงาน บริก๋านหื้อแก่ป้อแม่ปี้น้องประชาชน ตลอดเถิงนักเรียนนักศึกษา เพราะฉะนั้นเฮาก็ทำต๋ามหน้าตี้ของใผของมัน หน้าตี้ของราชก๋านก็ทำหน้าตี้ของราชก๋าน หน้าตี้ของปี้น้องศรัทธาประชาชน ไปทำงานดูแล หรือเกี่ยวข้องกับราชก๋านก็ไปต๋ามหน้าตี้ของใผของมัน หน้าตี้ของแต่ละคนนั้นญาติโยม คือหน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูก หน้าตี้เต้า หน้าตี้ของพุทธศาสนิกชน ก็จะไปละเลยต่อหน้าตี้ เฮาเตยละเลยต่อหน้าตี้ ผิดต่อหน้าตี้ หน้าตี้คือก๋านประพฤติปฏิบัติธรรม ก๋านประพฤติปฏิบัติธรรมก็คือก๋านทำหน้าตี้ของตนเองหื้อถูกต้องต๋ามวันและเวลากำหนดตี้มีอยู่ ถ้าขาดตกบกพร่องต่อหน้าตี้เมื่อใด เรียกว่าก๋านปฏิบัติธรรมเฮาก็บ่สมบูรณ์ บ่สมบูรณ์ ก๋านปฏิบัติธรรมคือก๋านทำงานต๋ามหน้าตี้ของแต่ละท่านแต่ละคน หน้าตี้ของครูบาอาจ๋ารย์ก็ทำหน้าตี้ของครูบาอาจ๋ารย์ ตลอดเถิงนักเรียนนักศึกษาก็ทำหน้าตี้ของนักเรียนนักศึกษา ป้อก๊าก็ทำหน้าตี้ของป้อก๊าตี้ดี ตำรวจก็ทำหน้าตี้ของตำรวจตี้ดี ทหารก็ทำหน้าตี้ของทหารตี้ดี นักก๋านเมืองก็ทำหน้าตี้ของนักก๋านเมืองตี้ดี อันนี้คือก๋านทำหน้าตี้ ถ้าขาดหน้าตี้บกพร่องเมื่อใดเนี่ย ความเดือดร้อนวุ่นวายก็จะเกิดขึ้น อย่างเฮายกตั๋วอย่างเช่น ปัจจุบันเนี่ยเฮาได้ยินข่าวว่ามีก๋านกระทบกระทั่งกั๋นตี้ชายแดน ชายแดนตางภาคตะวันออก ตางภาคอีสาน ระหว่างไทยกับกัมพูชา เพราะว่าทหารอย่างกองทัพแม่ตี้สอง กองทัพภาคตี้สองเนี่ย ก็ทำหน้าตี้ของต้านว่าใผจะเข้าจะออกเนี่ย เปิ้นก็ปิดชายแดน บ่หื้อคนได้เข้าได้ออก ว่าคนออกไปเป๋นจาใด คนเข้ามาเป๋นจาใด ถ้าลักลอบผิดเข้ามาในชายแดนก็ผิดต๋ามหน้าตี้ แต่เจ้าได้ยินข่าวว่ามีสองคน ซึ่งเป๋นผู้หญิง ผู้หญิงอยู่ตางภาคอีสานคน อยุธยาคน ออกไปทำงานตี้บ่อนปอยเปตนะ ทำงานไปตั้งแต่เดือนเมษาละ เมษา มิถุนา กรกฎา เมษา พฤษภา มิถุนา เถิงเดือนนี้หลายๆ เดือน แต่ว่าหมดเนื้อหมดตั๋ว ญาติโยม หมดเนื้อหมดตั๋ว แล้วก็อยู่ตางปู๊น เปิ้นก็บ่ใค่หื้ออยู่แล้วนะ แล้วก็บ่มีหยังตี้ แม้แต่พาสปอร์ต พาสปอร์ตก็เอาไปจ๋ำนำ จ๋ำนำ เอาเงินมาประทังชีวิต แล้วก็บุญ บุญออกมาจากชายแดน ตี้เปิ้นมีลวดหนามเขิงไว้เป๋นวงเป๋นวงนั่นนะ บุญออกมา ตำรวจจับได้ ทหารเปิ้นจับได้ เปิ้นก็ส่งมาสอบสวนว่าเป๋นคนไทยนะ แต่ว่าบ่มีหลักฐานสักอย่าง เพราะหมดเนื้อหมดตั๋วหมดทุกสิ่งทุกอย่าง อันนี้คือเรียกว่าก๋านพนัน ก๋านพนันนี่มันหมดทุกสิ่งทุกอย่างนะ ญาติโยม โจ๋รปล้น โจ๋รปล้น 10 ครั้ง บ่เต้าไฟไหม้ครั้งเดียว ไฟไหม้ครั้งเดียว บ่เต้าก๋านพนันเข้าไปเผาผลาญ มันไหม้ทุกสิ่งทุกอย่าง ก๋านพนันเนี่ยนะ เอาไปจ๋ำนองจ๋ำนำ แม้แต่กะ สมัยก่อนเปิ้นว่า ลูกหลานบ่อนเบี้ย ลูกเป๋นผู้หญิงเนี่ยจะต้องเอาไปจ๋ำนำเป๋นในบ่อนเบี้ยต่างๆ นี่ ต้องเสียอิสรภาพ เป๋นทาสของคนอื่น และเป๋นทาสของก๋านพนันนะ บ่อนเบี้ยต่างๆ ในสมัยครั้งพุทธกาล วันนี้ได้มาปะมาปบญาติโยม จะเอาเรื่องของมิจฉาวณิชชา มิจฉาวณิชชาคือก๋านก๊าขายไม่ชอบธรรมห้าอย่าง นี่เป๋นหลักในตางพระพุทธศาสนานะ ตี้พระพุทธเจ้าบัญญัติไว้ว่าก๊าขายบ่ถูกต้อง ผิดศีลผิดธรรม ในหลักธรรมพระพุทธศาสนานี่ห้าประก๋าน ญาติโยมก็ฟังแล้วก็จดจ๋ำ แล้วก็อู้กั๋นต่อๆ ไป มันเป๋นความหายนะ ความเสื่อมเสียนะ ก๋านค้าขายห้าอย่าง นึ่ง ค้าขายเครื่องประหาร นึ่ง ค้าขายเครื่องประหาร สอง ค้าขายมนุษย์ สาม ค้าขายสัตว์เป๋น และเนื้อสัตว์ตี้ฆ่าเป๋นอาหาร สี่ ค้าขายน้ำเมา สี่ ค้าขายน้ำเมา ห้า ค้าขายยาพิษ ก๋านค้าขายห้าอย่างเนี้ยเป๋นข้อห้ามอุบาสกอุบาสิกาไม่ให้ประกอบนะ คือไม่ให้ประกอบ คือประกอบอาชีพก๋านค้าขายห้าอย่างประก๋าน นึ่ง ค้าขายเครื่องประหารนี่ญาติโยม เช่นว่าค้าขายอาวุธนะ อาวุธ โทษร้ายแรง โดยเฉพาะอย่างยิ่ง อาวุธตี้ประหัตประหาร อาวุธตี้ทำลายล้างนะ ค้าขายอาวุธตี้ทำลายล้าง ตี้นำมาจากต่างประเทศพ่องหยังพ่อง ค้าขายหื้อชนกลุ่มน้อยพ่องหยังพ่อง นี่ค้าขายเครื่องประหาร ค้าขายอาวุธนี่มีโทษนักนะญาติโยม โดยเฉพาะอาวุธ อาวุธตี้ทางก๋านเปิ้นห้ามอย่างเด็ดขาด อาวุธทางราชก๋านเนี่ย ปืน M16 ปืนหยังเนี่ย โอ้ ไปจับไปต้องไปค้าขายบ่ได้ ผิดกฎหมายอย่างร้ายแรง สอง ค้าขายมนุษย์ อันนี้ก็สำคัญเน่อ ค้าขายมนุษย์ เปิ้นว่าเอามนุษย์ไปค้าไปขาย อย่างหื้อได้ยินข่าวนะ ยินข่าวตี้หลายปี๋มาแล้ว โรฮิงญา โรฮิงญานี่อยู่ประเทศ เป๋นชนกลุ่มนึ่งอยู่ในประเทศเมียนมา เมียนมา แล้วก็เปิ้นเอารถเอาหยังมาต่าง เอาเรือมาต่างไปขาย ขายต่างประเทศนะ ดูญาติโยม ขายเป๋นทาส ไปทำงานตี้อื่นเนี่ย ค้าขายมนุษย์ แม้แต่บ้านเฮาก็เหมือนกั๋น ค้าขายเปิดช่องเปิดหยังต่างๆ เอามนุษย์ไปขาย ไปโดดร่มตี้ไหนตี้ไหนตี้เนี่ย เรียกว่าค้าขายมนุษย์เนี่ยผิด ผิดศีลผิดธรรมอย่างร้ายแรง อย่างร้ายแรง เปิ้นจับยับได้ กฎหมายบ่อ่อนหย่อนผ่อนต๋ามหื้อเน่อ ญาติโยม นี่สำคัญ ค้าขายมนุษย์ สาม ค้าขายสัตว์เป๋น และเนื้อสัตว์ตี้มีตั๋วฆ่าเป๋นอาหารนะ อันนี้ก็ห้าม ห้ามเหมือนกั๋น เป๋นผิดศีลธรรม บ่ได้ห้าม แต่ว่ามันผิดศีลผิดธรรม ค้าขายสัตว์ปีก เป๋นไก่ เป๋นนก ค้าขายสัตว์ตี้เฮาบริโภค ควาย งัว ควาย ตลอดเถิงสุกร หมู หยังต่างๆ นี่นะ ญาติ เฮาค้าขายไปฆ่าไปทำลายชีวิตมัน คนโบราณเปิ้นตึงบอกว่า ถ้าเลือดในเขียงนั่นนะ ถ้าขายในเลือดในเขียงแห้งเมื่อใดเนี่ย กรรมวิบากตั๋วนั้นมันก็จะมาเต้ามาตันเฮานะ มันมีเลือด เลือดตี้เฮาเอาเขียงไปกกไปขายน่ะ แห้งเมื่อใดนะ ญาติโยมเน่อ เปิ้นเล่ากั๋นนะ เปิ้นว่ากั๋น ผู้เฒ่าผู้แก่ว่าบ่ดี ไปค้าขายสัตว์ตี้เฮา สัตว์เป๋นเนื้อสัตว์เป๋นค้าขายมาเป๋นอาหารนี่ก็ผิดศีลผิดธรรมเช่นเดียวกั๋น สี่ ค้าขายน้ำเมา น้ำเมาก็คือตั้งแต่สุรายาเมา เหล้าสุรากัญชาโท ตลอดเถิงยาพิษฮวนสาร ยาเสพติด ยาเสพติดนี่ โอ้ อยู่ในประเภทน้ำเมา แล้วก็เป๋นยาเสพติดตี้หื้อโต้ษหื้อต๋า ก็คือยาบ้าเนี่ย ญาติโยม กิ๋นแล้วสุขภาพร่างกายสติฟั่นเฟือน เปิ้นก็ กฎหมายบ้านเมืองก็ขึ้นแบล็คลิสต์ว่า โอ้ มีโต้ษนัก มีโต้ษหนา เนี่ย ค้าขายยาเมา บางคนเปิดเหล้ายาดอง เปิดเหล้ายาดอง ค้าขายกั๋นนะ ค้าขายกั๋น หื้อเปิ้นมาตุ๋มร้าน มีบ่าขาม มีอะหยังกับแกล้ม เปิดเหล้ายาดอง ก็กำไรบ่ได้เต้าใดญาติโยมนะ บางทีก็คนมาแปะมาเชื่อ มาแปะมาเชื่อ บ่หื้อแปะ บ่หื้อหยังก็เขาบ่มาละ แปะเชื่อ เอาไว้ก่อนเน่อ จดบัญชีไว้ เอาเขาก็ยุบไป ยุบไปเป๋นล้านเป๋นล้าน นี่ค้าขายน้ำเมานี่ก็บ่ดี ผิดศีลผิดธรรม มิจฉาวานิชา สุดท้ายค้าขายยาพิษ ยาพิษฮวนสารตี้คนเฮาไปกิ๋นไปบริโภค ทำหื้อแก่เสียชีวิต นี่ค้าขายยาพิษ สรุปแล้วว่า มิจฉาวานิชา คือก๋านค้าขายไม่ชอบธรรมห้าอย่าง เป๋นข้อห้ามสำหรับอุบาสกอุบาสิกาไม่พึงประกอบ เนี่ย ญาติโยมฝากไว้ อันนี้ตุ๊เจ้าก็เอาหลักธรรม หลักธรรมมาอู้มาจ๋า มาเสนอเปรียบเทียบหื้อเฮาและต้านตังหลายได้ฟัง ได้ฟัง ถ้าเว้นได้ก็เว้น แต่ก๋านค้าขายมันมีหลายอย่างหลายประก๋าน และก็จะได้ไปกึ๊ดว่าอันใดตี้มันต้อยมันต่ำ มันทำเงินบ่ได้ แม้แต่ผักไม้ไส้เคืออะหยังต่างๆ เนี่ย เอาไปขึ้นไปขายได้หมด ญาติโยม คะแนนว่าได้สตางค์ ได้เล็กได้น้อยก็เก็บหอมรอมริบเอาไว้ เก็บหอมรอมริบเอาไว้ เมื่อปี๋ตี้แล้วนี่ อาตมาเดินทางไปตี้ปุ้น บ้านน้ำจ๋าง บ้านน้ำจ๋าง ต่อเขตระหว่างแม่แตงกับเมืองป๊าวนะ ตี้หั้นเปิ้นว่าหมู่บ้านน้ำจ๋าง บ้านป่าไม้ มักจะไปซื้อของป่าเปิ้นนะ เปิ้นเอาของป่ามาขาย เป๋นผักไม้ไส้เคือ ผักกูด ผักปัง ผักอะหยังเนี่ยนะ ของป่า เปิ้นว่า โอ้ บ่าเดี่ยวนี้ยังแคลนหน้อยตุ๊ลุง อี้เหรอ อะหยัง โอ้ ธนาคารเปิดละ ธนาคารป่า เปิ้นว่า สตางค์อยู่ตี้ป่าตี้เขา เป๋นหน่อนางหางไม้ เป๋นหยังเกาะกุ่นมาขายกั๋น ธนาคารเปิดละ คนเฮาก็มีรายได้ แต่รายได้บ่นักบ่หนาสักเต้าใด ก็ยังเป๋นผลรายได้ เพราะว่าเฮาต้องกิ๋นต้องใจ๊อยู่ตลอดเวลา ค่าน้ำ ค่าไฟ ค่าโทรศัพท์ อะหยังนี่มีทุกอย่าง เฮาก็จะต้องหาเงินหาทองมาจุนเจือในก๋านดำเนินชีวิต นอกจากนั้นก็ส่งลูกส่งเต้าหื้อได้ร่ำเรียนศึกษา หาวิชาความรู้ นี่ญาติโยมนะ เฮาจะไปค้าขายของผิดเน่อ สิ่งตังหลายตังปวงตี้ได้นำมาฝาก ค้าขายเครื่องประหาร ค้าขายมนุษย์ ค้าขายสัตว์ปีก สัตว์เป๋น ค้าขายสัตว์ตี้เปิ้นฆ่าเป๋นอาหาร ค้าขายน้ำเมา ค้าขายยาพิษ ห้าอย่างห้าประก๋านเนี่ย เปิ้นว่าเป๋นวิชาวณิชา เป๋นค้าขายตี้ผิด หื้อหาตางด้วยความซื่อสัตย์สุจริต ได้น้อยก็ภูมิใจ๋ในก๋านได้น้อย ได้ปอประมาณก็ภูมิใจ๋ในก๋านปอประมาณ เรียกว่าเฮาดำเนินชีวิต มีหลักของความสันโดษ อยู่ในก๋านดำเนินชีวิต กำว่าสันโดษนี่บ่ใจ้ว่าเฮาจะหนีเข้าแพะเข้าป่าเข้าถ้ำเข้าฮูไปหายแซบ คือบ่สนโลก บ่สนสังคมหยัง บ่ใจ้ สันโดษนี่คือว่าเฮายินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี นี่คือหลักของความสันโดษ สันโดษนี่สำคัญนะญาติโยม เฮาจะมีความสุขได้ก็อยู่ตี้ความปอดีปอดี พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 ภูมิพลอดุลยเดช ต้านได้วางหลักโครงก๋านหื้อประชาชนพสกนิกร หื้อมีความสุข คือตั้งอยู่ในเศรษฐกิจพอเพียง เศรษฐกิจพอเพียง บางคนก็ว่าเศรษฐกิจมันบ่พอเพียง อี้หรอ แต่ว่าเฮาปออยู่ปอกิ๋นปอดำเนินชีวิต นั่นเรียกว่าเศรษฐกิจพอเพียงนะญาติโยม อย่างมีเฮานา นาสักปั้นนึ่งเนาะ มีตี้นา มีตี้ไร่ มีตี้ทำกิ๋น เฮาจะไปปลูกอย่างเดียว ญาติโยม ปลูกเป๋นหน้า เอาข้าวสโลว์มาปลูกพ่อง จากข้าวสโลว์แล้วเอาถั่ว ถั่วปลูกพ่องหยังพ่อง ผลัดเปลี่ยนเวียนกั๋นไป เป๋นเศรษฐกิจตี้เฮาจะได้ในสู่ครอบครัวของเฮา เรียกว่าเศรษฐกิจพอเพียง น่าหันใจ๋ญาติโยม บ่าเดี่ยวนี้ก๋านลงไร่ลงนาจะต้องจ้างทุกอย่าง เพราะว่าวัวควายตี้มาไถไร่ไถนาตึงวันนี่เฮาบ่ใจ๊กั๋นละ มันบ่ตันสมัย เพราะว่าคนไถก็บ่มี คนตี้จะเลี้ยงวัวเลี้ยงควายก็บ่มี วัวควายก็ซักจะเขียมไป ก็ต้องใจ๊รถไถอะเนาะ รถไถ ทั้งรถไถใหญ่ รถไถเล็ก บ่ากองเปิ้นมาลงบั้งบั้งบั้ง ต้องจ่ายแล้วนะ รถไถใหญ่เนี่ยญาติโยม แต่มันจะอุกจะลก หญ้าจะอุกอย่างใดเนี่ย เปิ้นไถได้หมด พรวนได้หมด วันแรก วันตี้สองก็เต๋าขี้ไถละ ปลูกได้ละ แต่ต้องใจ๊สตางค์นะ ญาติโยม ต้องใจ๊สตางค์ สตางค์นี่เป๋นปัจจัยสำคัญอย่างนึ่ง เงินทองปัจจัยตี้มีอยู่น่ะ เป๋นสิ่งสำคัญ ถ้าบ่มีสตางค์เมื่อใด บ่มีเงินเมื่อใดเนี่ย ไปเปิ้งปี้ก็เจ็บต๊อง ไปเปิ้งน้องก็เจ็บใจ๋ เฮาจะไปเปิ้งใผล่ะญาติโยม เฮาบ่มีสตุ้งสตางค์ เพราะฉะนั้นเก็บหอมรอมริบ จะไปใจ๊จ่ายโอย จะไปหื้อมีอบายมุขเข้าครอบงำ อบายมุขตี้เข้าครอบงำเฮาเนี่ย เกิดความหายนะ ความเสื่อมความหาย เป๋นผีร้ายหกตั๋วกั๋นเนาะ ญาติโยม บ่อนทำลายเฮาเนี่ย ผีตี้นึ่งชอบสุราเป๋นอาจิณ ไม่ชอบกินข้าวปลาเป๋นอาหาร ผีตี้สองชอบเที่ยวยามวิกาล ไม่รักบ้าน รักลูก รักเมียตน ผีตี้สามชอบเที่ยวดูการละเล่น ไม่ละเว้นบาร์คลับละครขน ผีตี้สี่ชอบชั่วมั่วกับจน หนีไม่พ้นอาชญาตราแผ่นดิน ผีตี้ห้าชอบเล่นม้ากีฬาบัตร สารพัดทัวร์โปไฮโลสิ้น ผีตี้หกเกลียดคร้านการทำกิน มีทั้งสิ้นหกผีอัปรีย์เอ่ย เนี่ยญาติโยมนะ จะไปหื้อผีตังหลายเข้าครอบงำ ผีก๋านพนัน ผีคบคนชั่วผิดมิตร ผีเที่ยวกลางคืน ผีเที่ยวดูการละเล่น แล้วก็ผีนักเลงสุรา แล้วก็ผีเกียจคร้านเนี่ย เกียจคร้านก๋านทำงานก็เป๋นผีตั๋วนึ่ง จะไปหื้อครอบงำ อันนี้ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยมต้านสาธุชนตังหลาย เฮาฟังธรรมวันละนิดจิตแจ่มใสนะญาติโยม บ้านเฮาก็ควรตี้จะหาวิทยุมาสักเครื่องนึ่ง ก็เปิดทั้งตลอดทั้งวัน ใจ๊ไฟฟ้าก็ได้ ใจ๊อันนี้ก็ได้ ใจ๊ถ่านก็ได้ มันบ่เปลือง มีธรรมะเปิดไว้ในบ้าน บ้านเฮาก็มีความสุขเป๋นมงคลกับตนกับตั๋ว ได้ยินตุ๊เจ้าเปิ้นเตสน์จากสำนักต่างๆ ก็จื้นอกจื้นใจ๋ จื้นหูของเฮา นี่ฝากไว้ เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็เห็นปอสมควรแก่กาลเวลา โมทนาสาธุกับแม่อุ๊ยอิน บ้านสะเมิง แม่อุ๊ยอินบ้านสะเมิง เปิ้นฝากไอ้ท่านมหาสมชาติ คือน้ำผึ้งป่าสะเมิงมาเถิงบ้าน มาเถิงวัดพระพุทธบาทอุดมเรียบร้อยเน่อ โมทนาสาธุ อยู่ดีมีสุข มีโจค มีใจ๋ รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร